అదరగొట్టే కారం రంగు రుచి ఆచి కారం పొడి. అటు అమెరికాపై మంచు తుఫాను తీవ్ర ప్రభావం చూపుతోంది. ప్రజల భద్రత కోసం 10 రాష్ట్రాల్లో అత్యవసర పరిస్థితిని ప్రకటించారు. అమెరికాలో రవాణా వ్యవస్థ స్తంభించింది. మంచువాన గడ్డ కట్టించే చలి కారణంగా వేలాది విమానాలు రద్దు కావడంతో పాటు రహదారులు మూసుకుపోయి సాధారణ జీవనం పూర్తిగా అస్తవ్యస్తమైంది. ఇక తుఫాను తీవ్రత పెరగడంతో రహదారులు మంచుతో కప్పుకోగా ప్రమాదకర పరిస్థితుల కారణంగా పలు హైవేలను అధికారులు మూసేశారు. వాహనాల రాకపోకలు నిలిచిపోవడంతో అనేక ప్రాంతాలకు రాకపోకలు నిలిచిపోయాయి. అత్యవసర సేవలు మాత్రమే పరిమితంగా కొనసాగుతున్నాయి. ఆ పరిస్థితుల్లో అధ్యక్షుడు ట్రంప్ టెన్నెసీ, అలాగే జార్జియా, నార్త్ కరోలినా, మేరీల్యాండ్, ఆర్కన్సన్, ఇక కెంటకీ, లూసియానా, మిసిసిపి, ఇండియానా, వెస్ట్ వర్జీనియా రాష్ట్రాలకు ఎమర్జెన్సీ డిక్లరేషన్లు జారీ చేశారు. ఇక జాతీయ వాతావరణ సేవ తూర్పు అమెరికా ప్రాంతాలపై తీవ్ర హెచ్చరికలు జారీ చేసింది. దేశంలోని తూర్పు భాగం 2/3 వంతు ప్రాంతాలను శీతాకాల తుఫాను కమ్మేసిందని తెలిపింది. ఉత్తర మధ్య మైదానాల నుంచి ఈశాన్య ప్రాంతాల వరకు ఉష్ణోగ్రతలు మైనస్ స్థాయిని పడిపోయాయని పేర్కొంది. గల్ఫ్ కోస్ట్ వరకు రాత్రి వేళ గడ్డ కట్టే చలి ఉంటుందని అంచనా వేసింది. తీవ్రమైన చలి వల్ల ప్రాణాపాయం పొంచి ఉందని NWS హెచ్చరించింది. గాలివానతో కూడిన చలి కారణంగా హైపోథర్మియా, ఫాస్ట్ బైట్ ప్రమాదం ఎక్కువగా ఉంటుందని తెలిపింది. అవసరమైన సరఫరాలు ముందుగానే సిద్ధం చేసుకోవాలని ప్రజలకు సూచించింది. ఎక్స్ వేదికగా మరో ప్రకటనలో మిడ్ అట్లాంటిక్ రాష్ట్రాలకు తుఫాను విస్తరిస్తుందని, ఆదివారం అర్ధరాత్రి నాటికి ఈశాన్య ప్రాంతాలకు చేరుతుందని తెలిపింది. భారీ మంచు, స్లీట్, అలాగే ఫ్రీజింగ్ రెయిన్ కారణంగా తూర్పు అమెరికా ప్రాంతాలన్నింటిలో తీవ్ర అంతరాయాలు తప్పవని పేర్కొంది. దక్షిణ రాష్ట్రాల్లో మంచు పేరుకుపోవడంతో వేలాది ఇళ్లకు విద్యుత్ సరఫరా నిలిచిపోయింది. కొన్ని ప్రాంతాల్లో మంచు వానతో పాటు పిడుగులు, మిరపలతో కూడిన వర్షాలు కూడా కురుస్తున్నాయి. సగానికి పైగా అమెరికన్లు సబ్ జీరో గాలివానను ఎదుర్కొంటారని అధికారులు తెలిపారు. విద్యుత్ లేక ఇళ్లలో ఉన్నవారు రోజుల తరబడి చలితో ఇబ్బందులు పడే పరిస్థితి ఏర్పడింది. దేశవ్యాప్తంగా 17కు పైగా రాష్ట్రాల్లో వింటర్ స్టార్ట్ హెచ్చరికలు అమల్లో ఉన్నాయి. హోంల్యాండ్ సెక్యూరిటీ మంత్రి క్రిస్టీ నోమ్ ప్రజలకు అప్రమత్తం చేశారు. అత్యవసరమైతే తప్ప రోడ్లపైకి రావద్దని, ప్రభుత్వ సూచనలు తప్పనిసరిగా పాటించాలని విజ్ఞప్తి చేశారు. సుమారు 1300 మైళ్ల పొడవున విస్తరించిన ఈ శీతాకాల తుఫాను టెక్సాస్ నుంచి న్యూ ఇంగ్లాండ్ వరకు 2000 మైళ్లకు పైగా ప్రభావం చూపనుందని మీడియా పేర్కొంది. వచ్చే వారం వరకు తీవ్రమైన చలి కొనసాగుతుందని అంచనా. ఇక ప్రజలు అప్రమత్తంగా ఉండాలని, అవసరం లేని ప్రయాణాలను వాయిదా వేసుకోవాలని అధికారులు హెచ్చరిస్తున్నారు.
3 రోజులు దేశవ్యాప్తంగా 14,000కు పైగా విమానాలు రద్దయ్యాయి. ఫ్లైట్ అవేర్ గణాంకాల ప్రకారం 3 రోజుల్లో మొత్తం 14,800కు పైగా ఫ్లైట్లు నిలిచిపోయాయి. అమెరికన్ ఎయిర్లైన్స్కు చెందిన విమానాల్లో 43% రద్దు కాగా డెల్టా ఎయిర్లైన్స్ విమానాల్లో 35% రద్దయ్యాయి. ఒక్కరోజు 4,000కు పైగా విమానాలు నిలిచిపోవడంతో డల్లాస్ అలాగే షార్లెట్ విమానాశ్రయాల్లో తీవ్ర రద్దీ నెలకొంది. సోమవారం కూడా 1,600కు పైగా విమానాలు రద్దయ్యాయి. న్యూయార్క్, బోస్టన్ ప్రాంతాల్లో తుఫాను ప్రభావం ఇంకా కొనసాగుతోంది. Hi, I'm a student at George Washington University, and I'm also in New Jersey, so the snow is definitely something that I've been used to, but I think it's really important for people in DC and at GW to take precautions because we don't have snow tomorrow, so I think calling a snow day is important because we have to think about faculty and community students, and we want to make sure everyone stays safe. So I think it's great also to have a snow day and to spend time walking around DC in the snow. Hi, I'm a student at George Washington University, and I'm also in New Jersey, so the snow is definitely something that I've been used to, but I think it's really important for people in DC and at GW to take precautions because we don't have snow tomorrow, so I think calling a snow day is important because we have to think about faculty and community students, and we want to make sure everyone stays safe. So I think it's great also to have a snow day and to spend time walking around DC in the snow. గుమగుమల వంటలే వంటలే తెరకొట్టే కారం రంగు రుచి ఆచి కారం పొడి.